but because of availability of speaker, now the schedule is preponed. My schedule, that is 2 for MMS. So as we are all know, the CC is very prestigiously taking the LMS work as well as the PIMPOT. Parallelly, the LMS work is going on. At the same time, PIMPOT is also going on. So for the next month onwards, we are all very hard work. The session, what is that? LMS work. From next month onwards, LMS work will be sorted. But the topics are also allotted by the NRC coordinators. We have to start the as early as possible. So most probably all the duology faculty particularly, they know about the LMS, what is LMS, what are the 5 modules, how we can prepare the material, as well as how we can prepare the videos and all the things we are allowed, because we are having 8 groups, that is CCE, MTP group. There we are discussing so many aspects of the members and all the things. Anyway, as part of our TOT program, we had to discuss about all these things also. Primarily, the main aim of this LMS. So the shift from traditional to advanced, because we are using, when we are joined in the year 2 level also, just we are using the blackboard and practice only. Later, we are shifted from blackboard to PPT, then we are shifted from PPT to advanced blackboard like this. So virtual classroom and everything we have, the classroom is also well equipped with all the necessary things. And so what are the LMS given by the CCE? So the CCE formulated certain rules and regulations to develop the content. So we will see the rules and regulations. And previously we are having only 4 quadrants only. But recently our commissionerate introduced one more quadrant. The first one is, as we are all know, video. First one is PowerPoint presentation, then we will go for video. And we are going to give certain material which is very useful for the students. And then the fourth one, the recently introduced one, that is audio. So by using Anchor Spotify, we are developing the podcast for audio sessions. And the fifth one, the sixth one, declaration by the content generator. So these are the main aspects of our LMS preparation. So these are the main rules of subject expert committee. Here we are having that state subject expert committee for geology, that is Dr. Sheila Vishwakar, and two members are also there. And according to NRC wise, we are also having the subject coordinators. And these are the primary responsibilities of the coordinators. We have to check the material, we have to check the quality of the video, and we have to check the assignment topics, whether it is insufficient or any mistakes are there, we have to rectify. And 3 levels of rectification will be done. First one is the individual. Before going to submit the material to the subject expert committee, we have to check first whether my video is good, is there any faults. We can check the video, no problem. I will show the video editing tools also, that will be very easy. And the second one is by the NRC subject expert committee. So we are the women NRC and men NRC, we are having the coordinator for the women NRC as well as men NRC also. And then state expert committee also will view our materials. And these are the committees and members. And coming to the first one, that is video. Actually, we have to see the PowerPoint presentation. For the PowerPoint presentation, we have to prepare a make a PowerPoint presentation. Further, the first slide will be given by the CCE LMS. This is the first slide. This is also called as template slide. This will be given by the CCE office, and we are also providing that. Everything will be provided there. Just we have to change the title of the subject, title and the subject, and here you can edit that name. And here you have to provide your college name and email ID. These are the primary things which we are having in the first template. Then, so these are the 5 quadrants. And then coming to the video. So coming to the video, most probably all the content generators, they are using various video recording tools. But particularly in the geology community, we are using only OBS, Open Broadcaster Software only, we are using.
because the video can be very maybe initially it will be very difficult to use that because so many restrictions and rules and regulations are there. Once you use that OBS software, that will be very easy. So even for the first time, our zoology community from arts college, we tried a lot and we failed. Even in our house also, we ఒక మినీ థియేటర్ ని మేము సెర్చ్ చేసాం. అలాగే మా కాలేజ్ లో కూడా ఒక మినీ థియేటర్ ని సెర్చ్ చేసాం కంప్యూటర్ ల్యాబ్. బట్ చాలా కష్టమైంది, ఎందుకంటే ఆ రూమ్స్ పెద్దగా ఉండటం వల్ల దీనికి మళ్ళీ ఒక గ్రీన్ క్లాత్ అనేది అవసరం అవుతుంది. ఈ రెండు మాత్రం ఏం కంతకు మించి ఏం అవసరం లేదు. దట్ ఇట్ ఈస్ అ ఫ్రీ సాఫ్ట్వేర్. సో దీంట్లో మనం వీడియోస్ క్లారిటీ వేరే వీడియోస్ తో కంపేర్ చేసినప్పుడు చాలా బ్యూటిఫుల్ గా ఉంటుంది. నేను ఒక వీడియో కూడా చూపించేస్తాను, మేము OBS తో చేసిన వీడియో ఎలా ఉంటుంది లేదా వేరే సాఫ్ట్వేర్స్ తో చేసిన వీడియో ఎలా ఉంటుంది అనేది. బట్ మిగతా వాళ్ళందరూ కూడా, అంటే జువాజీ వాళ్ళు OBS యూజ్ చేస్తున్నారు, మిగతా వాళ్ళు OBS తో పాటు Office 360 అయిన తర్వాత స్క్రీన్ క్యాస్ట్పై అలా చాలా వీడియో రికార్డింగ్ సాఫ్ట్వేర్స్ కూడా యూజ్ చేస్తున్నారు. ఎనీవే, సో యాక్చువల్లీ ద వీడియో సైజ్ విల్ బి లిమిటెడ్ టు 15 to 25 minutes. సో అంతకంటే ఎక్సైడ్ అయితే పిల్లలకు చూడడానికి ఇంట్రెస్ట్ ఉండాలన్న ఉద్దేశంతో మనము ఆ వీడియో యొక్క టైం లిమిట్ వచ్చి మనం 15 to 25 minutes. అండ్ ద ఫార్మాట్ విల్ బి MPEG 4. సో మనం ఏ సాఫ్ట్వేర్ లో రికార్డ్ చేసినప్పటికీ సేవ్ చేసేటప్పుడు అది అడుగుతుంది ఏ ఫార్మాట్ లో మీకు వీడియోని సేవ్ చేయాలనేది. యూ కెన్ సేవ్ ఇన్ MPEG 4 ఫార్మాట్. అండ్ ఆస్పెక్ట్ రేషియో, ఐ కెన్ షో దట్ హౌ ద ఆస్పెక్ట్ రేషియో విల్ బి సెట్, అండ్ ద పిక్సెల్ రెజల్యూషన్, అండ్ ద సైజ్ ఆఫ్ ద వీడియో, సైజ్ ఆఫ్ ద వీడియో దట్ విల్ బి బిలో 200 MB. మనం వీడియో రికార్డ్ చేసుకుంటూ వెళ్ళిపోతాం, ఆ వీడియో సైజ్ అనేది ఎక్కువ తక్కువ ఉండేది మనకు తెలియదు కదా. దట్ ఈ వీడియో యొక్క GB అనేది మనకు ఎలా ఉంటుంది అంటే మనం యూజ్ చేసేటటువంటి పవర్ పాయింట్ ప్రెజెంటేషన్ లో యూజ్ చేసేటువంటి స్లైడ్స్ యొక్క ఆ కాంట్రాస్ట్ ని ఆ ఇమేజెస్ ని బేస్ చేసుకుని ఉంటుంది. ఒకవేళ దానికంటే ఎక్కువ ఎక్సీడ్ అయినప్పటికీ లేదా దానికంటే తక్కువ ఎక్సీడ్ అయినప్పటికీ కూడా మనం దాన్ని చేంజ్ చేసుకునేందుకు అవకాశం ఉంటుంది. వీ కెన్ రెడ్యూస్ ద సైజ్ అస్ వెల్ అస్ వీ కెన్ ఇంక్రీస్ ద సైజ్ అస్ నో ప్రాబ్లం. అండ్ బట్ ఇట్ షుడ్ బి బిఫోర్, ఐ మీన్ బిలో 200 MB. And then coming to the PowerPoint presentation, this is the first template. You have to write the title of the topic and you have to mention the subject, but you have to mention your name, college and media items. We provide the template. And what are the regulations to prepare a PowerPoint presentation? So when we are preparing the PowerPoint presentation, the headings will be there at the same time, the contents are also there. So here the title will be most probably all the material which is edited in the PowerPoint presentation, it should be in the Hope Times New Roman only, and the title 40 and the subtitle 32 and the text more than less than 24. Okay, anta kante chinna point manam select chesukunte visibility anedi baaga untadi. Most probably students anta kuda ee videos ela chustaru ante cell phones lone vallu chustaru kabatti 24 kante takku font size unte manaki kashtam avutundi. Headings matra 40 and then 32 పెట్టేసుకోండి. కింద ఉన్నటువంటి లైన్స్ ఏదైనా మనం కోర్స్ ఇవ్వాలి అనుకుంటే అబౌ దాట్ 24 పెట్టేయండి. అండ్ దెన్ వీ హ్యావ్ టు గివ్ ద కన్క్లూజన్స్ అండ్ వీ హ్యావ్ టు సింప్లిఫై ద మ్యాటర్ అండ్ వై కెన్ యూస్ ఆల్ దీస్ థింగ్స్, యూస్ ద యానిమేషన్స్, ఇమేజెస్, గ్రాఫ్స్ అండ్ షార్ట్ వీడియోస్ అండ్ వీ కెన్ గివ్ ద డెఫినేషన్స్ ఇన్ ఆఫ్ సర్ ఎట్సెట్రా. అండ్ వీ హ్యావ్ టు టేక్ ద కాంట్రాస్టింగ్ కలర్స్, బ్యాక్గ్రౌండ్ ఒకటి తీసుకొని దానిపైన మనం పవర్ పాయింట్ ప్రెజెంటేషన్ టెంప్లెట్స్ ని వేరే కలర్ లో తీసుకున్నప్పుడు ఆ వర్డ్స్ అనేది కాంట్రాస్ట్ గా ఉంటే విజిబిలిటీ అనేది క్లియర్ గా ఉంటుంది. బ్యాక్గ్రౌండ్ మనం డల్ గా తీసుకుని లేదా ఫాంట్స్ ని కూడా మనం డల్ గా తీసుకున్నప్పుడు మనకి కరెక్ట్ విజిబిలిటీ అనేది మనకు కనిపించదు అన్నమాట. అండ్ వీ హ్యావ్ టు యూస్ ద మాస్టర్ టెంప్లెట్ విచ్ ఇస్ ప్రొవైడెడ్ బై ద CC అండ్ వీ హ్యావ్ టు గివ్ ద నోట్స్, వీ హ్యావ్ టు గివ్ ద నోట్స్. సో యూ కెన్ టేక్ ద నోట్స్ ఫ్రమ్ OER. And the open education resources are there. There will be a huge quantity of materials there. For the all subjects, there will be material. And you can take the material from there. Otherwise, you can prepare from your textbooks also. You can prepare your notes also. And otherwise, you can take the material from OER. And you have to prepare the 3 pages of notes. Minimum 3 pages for one topic. ఏదైనా మనం ఒక టాపిక్ తీసుకున్నప్పుడు దానికి మినిమం 3 pages నోట్స్ ఉండేలా మనం జాగ్రత్త తీసుకోవాలి. And then we have to give the self-assessment questions. Self-assessment questions. So, ఇక్కడ మనకి CC వాళ్ళు ఏమి ఇచ్చారు అంటే ఒక టాపిక్ కి 3 aspects లో ఉన్నటువంటి క్వశ్చన్స్ ని ఒక్కొక్క
సపోజ్ ఫర్ ఎగ్జాంపుల్ మల్టిపుల్ చాయిస్ క్వశ్చన్స్, ఒక టాపిక్ కి మల్టిపుల్ చాయిస్ క్వశ్చన్స్ 10 అండ్ ద ట్రూ ఆర్ ఫాల్స్ 10 అండ్ మ్యాచ్ ద ఫాలోయింగ్ 10. అంటే ఒక టాపిక్ కి సంబంధించి మనం నియర్లీ వీఆర్ గోయింగ్ టు గివ్ 30 క్వశ్చన్స్. మేబీ ఇట్ ఈస్ నాట్ పాసిబుల్ ఫర్ స్మాల్ స్మాల్ టాపిక్స్, అట్ ద టైమ్ యూ కెన్ మినిమైజ్ ద క్వశ్చన్స్, నో ప్రాబ్లమ్. అండ్ కమింగ్ టు ద ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్, వీఆర్ హ్యావింగ్ ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్ ఆల్సో. అండ్ ఓపెన్ ఎడ్యుకేషనల్ ఇన్ ఓపెన్ ఎడ్యుకేషనల్ రిసోర్స్ ద మెటీరియల్ విల్ బి యూ కెన్ రీయూస్ అండ్ యూ కెన్ రివైజ్ అండ్ రీమిక్స్ రీడిస్ట్రిబ్యూట్ అండ్ రీటైల్. సో దీస్ ఆర్ ద థింగ్స్ వీ కెన్ డూ విత్ ద హెల్ప్ ఆఫ్ ఓపెన్ ఎడ్యుకేషనల్ రిసోర్సెస్ అండ్ దీస్ ఆర్ ద ఎక్స్ప్లనేషన్స్. సో ఆ దీస్ ఆర్ ద రూల్స్ ఆర్ రెగ్యులేషన్స్ విచ్ Next, coming to the tools for LMS. And these are that we are having five quadrants. Five quadrants. The first one is the video. For making video, we are using OBS. Open Broadcaster Software. Actually, the software is not installed in my laptop. That's why I collected a video which is developed by Dr. G. Rajshekar. He is working as a lecturer in Anandapur Arts College. He make a nice video. And that it is very useful for all and it is very easily understandable video. So if you have any queries regarding to this, you can contact us. And most of the people, they are using this video only. So it's a video of just 6 minutes only we will watch. Then we will go for the discussion. And then the second one is the open shot video editor. Already I told you, if the video is exceeded above than 200 MB, it's very difficult to upload in the Google Excel sheet. That's why we had to minimize the video length. For that, we have the open short video editor. We can go that. And the third one, podcast. We have the Anchor Spotify. For that also, Dr. GLN Prasad, he made a nice video. How the open podcast will be developed, you can see in that video. And then, open short video editor. I can show all these things, no problem. ఇన్స్టాల్ చేసి ఉంది. సో ఇక ఫస్ట్ దీన్ని మనము డౌన్లోడ్ చేసుకోవాలి. ఇక ఓబిఎస్ స్టూడియో అనేటువంటిది సాఫ్ట్వేర్ అనేటువంటిది. సో ఇక ఓపెన్ బ్రాడ్కాస్టర్ సాఫ్ట్వేర్ అనేటువంటిది బ్రాడ్కాస్టింగ్ పర్పస్కే కాదు, ఇది ఈవెన్ రికార్డింగ్ కూడా ఇందులో ఒక ఆప్షన్ అనేటువంటిది ఉంది. సో మన వీడియోస్ అనేటువంటిది మనం రికార్డ్ చేయొచ్చు, అలాగే మన యొక్క వీడియోస్ అనేటువంటిది లైవ్లో కూడా వీటిని బ్రాడ్కాస్ట్ చేసుకోవడానికి ఈ యొక్క సాఫ్ట్వేర్ యూజ్. అయితే విండోస్ 7 కూడా సపోర్ట్ చేస్తుంది, కానీ విండోస్ 7లో మీరు రీసెంట్ జావా అప్డేట్స్ అనేటువంటివి అప్డేట్ చేసుకుని ఉన్నట్టయితే మీకు విండోస్ 7లో కూడా ఇది వర్క్ అవుతారు. బట్ విండోస్ 8.1 అండ్ ఓబిఎస్ స్టూడియో అనేటువంటిది చాలా యూజ్ఫుల్ సాఫ్ట్వేర్. ఒక టీవీ ఇది మనం గమనిస్తాం లేకపోతే ఏదైనా చేసుకోవచ్చు. One, we had to set the mic, and the another one, we had to set the video, and the third one, we had to set the PPT only. ఈ మూడు మనం ఒకసారి సెట్ చేసుకున్న తర్వాత డైరెక్ట్లీ వీ కెన్ యాడ్ మనం వీ కెన్ డైరెక్ట్లీ రికార్డ్ ద వీడియో. సో వీడియో రికార్డ్ అయిపోయిన తర్వాత జస్ట్ వీ హ్యాడ్ టు స్టాప్ ద రికార్డ్ దర్శాలంటే ఈ త్రీ ఆస్పెక్ట్స్ ఎలా సెట్ చేయాలనేది ఒకసారి మీకు చూపిస్తాను.
రికార్డింగ్ అయినప్పుడు మీరు మీకు ఆప్షన్స్ నేర్పించి కూడా పర్యావసం లేదు. సో మీరు అదే ఇంకా మీరు వాటర్లో చూసినట్టయితే ఇంకా సీన్స్ అని చెప్పి ఆడియో మిక్స్ ఒక సీన్ లో పీపీటీ సెట్ చేసుకుని ఒక సీన్ లో వీడియోని అంటే మన సిసి రూల్స్ అండ్ రెగ్యులేషన్స్ ప్రకారం ఫస్ట్ టాపిక్ ఇంట్రడ్యూస్ చేసేటప్పుడు ఒక 2-3 seconds లేదా 2-3 minutes జస్ట్ ఓకే మన విజిబిలిటీ అనేది అంటే మన పిల్లలకి ఏదో మనం ఆడియో విన్నట్టు వినకోకుండా మనం ప్రజెంట్ అక్కడ మన ప్రజెన్స్ అనేది అక్కడ ఉంటే పిల్లలు కొంచెం ఎఫెక్టివ్ గా ఉంటారన్న ఉద్దేశంతో టాపిక్ ని ఇంట్రడ్యూస్ చేసేటప్పుడు అలాగే మధ్యలో ఒకసారి అట్ ద సమ్మరీ. సో ఈ 3 steps లో మనం మన ఇమేజ్ అనేది నడిపిస్తే బాగుంటుందన్న ఉద్దేశంతో సో మన ఇమేజెస్ ని లేదా మన వీడియోని పిల్లలకి కనిపించేలా దాన్ని సెర్చ్ చేసుకోవాలి. సో దాని కొరకు సీన్ 1 అండ్ సీన్ 2 క్రియేట్ చేయాలి. అలాగే ఇంకా సీన్ ట్రాన్సిషన్స్ యాడ్ చేయాల్సి యాడ్ బటన్ అన్న మైక్ టు మైక్ తినవచ్చు లేదా ఒకే మైక్ యూజ్ చేస్తుంటే జస్ట్ మీరు మైక్ అని చెప్పవచ్చు లేదంటే డిఫాల్ట్గా ఆడియో ఇన్పుట్ క్యాప్చర్ అనేది ఉంటుంది అదే తీసుకుంటారు. సో మేము ఓకే చేయొచ్చు. ఓకే చేసిన తర్వాత డివైస్ యూజ్ చేసుకోమంటారు. సో ఇప్పుడు నా యొక్క పీసీ ద్వారా నా ల్యాప్టాప్లో కనుక చూసినట్టయితే ఇక్కడ చూసినట్టయితే ఇక్కడ 3 ఉన్నాయి సోర్సెస్ ఇంకా ఆడియోకి సంబంధించి నేను ఇప్పుడు వాయిస్ లోగా ఉండడం జరుగుతారు మన ఇంగ్లీష్ ఇంకా మైక్ యూజ్ చేస్తే మీకు అది కూడా తీసుకునేది అవుట్పుట్ మీన్ వాయిస్ బయట అలాగే ఫస్ట్ ఆడియో అండ్ దెన్ డిస్ప్లే క్యాప్చర్ అండ్ దెన్ వీడియో క్యాప్చర్. సో ఈ 3 ని సెలెక్ట్ చేసుకోవాలి. సెలెక్ట్ చేసుకునే దానికి ఇక్కడ ప్లస్ బటన్ ఉంటుంది. సో మన ప్రయారిటీ ఫేస్ చేసుకొని ఫర్ ఫస్ట్ టైం సో మన ఇమేజ్ అనేది ప్రజెన్స్ మన ప్రజెన్స్ కంపల్సరీ అనుకున్నప్పుడు వీడియో క్యాప్చర్ డివైస్ ఏదైతే ఉందో దాన్ని ముందుకు తీసుకొని వస్తాం. తర్వాత మన ఇమేజ్ అనేది అవసరం లేదన్నప్పుడు దాన్ని వెనక్కి తీసుకుని వెళ్ళిపోతాం. సో ఇక్కడ ఇక్కడ ఉన్నటువంటి యారో బటన్స్ అనేవి మనం క్లిక్ చేస్తే ఓకే దెన్ ఫస్ట్ మైక్ లో మీరు అడ్జస్ట్ చేసి సో ఫస్ట్ వి హావ్ టు సెలెక్ట్ ద ఆడియో అండ్ దెన్ వి హావ్ టు సెలెక్ట్ ద వీడియో అండ్ దెన్ వి హావ్ టు సెలెక్ట్ ద డిస్ప్లే. సో ఓన్లీ వి నీడ్ దిస్ 3 things ఓన్లీ. ఫస్ట్ వి హావ్ టు సెలెక్ట్ ద ఆడియో ఫర్ దట్ వి హావ్ ద మైక్ సిస్టమ్ లాగా సెటప్ అప్ చేసినట్టు ఒక మైక్ లేదా 2 మైక్లు మన సిస్టమ్ యొక్క ఏబిలిటీని బేస్ చేసుకుని ఒక మైక్ లేదా 2 మైక్లు సెట్ చేసుకోవాలి. దెన్ వి గో ఫర్ ద పవర్ పాయింట్ ప్రెజెంటేషన్ దాని డిస్ప్లే క్యాప్చర్ లో తీసుకుంటాం. థర్డ్ వన్ వీడియో క్యాప్చర్ డివైస్. వీడియో క్యాప్చర్ డివైస్ లో మన క్యాప్చర్ ని తీసుకుంటాం. ఇక్కడ సీన్ 1 సీన్ 2 సెట్ చేసుకునేటప్పుడు ఫస్ట్ సీన్ లో మనము వీడియో క్యాప్చర్ డివైస్ ని సెట్ చేసుకుంటాం. ఎందుకంటే మనం సీన్ చేంజ్ చేసుకున్నప్పుడు మన ఫేస్ ముందుకు రావాలంటే ముందుకు వస్తుంది. సో ముందుకు వెనక్కి వెళ్ళాలంటే వెనక్కి చేసుకోవడానికి అవకాశం. సో అలాగే ఆడియో వీడియో డిస్ప్లే క్యాప్చర్ ఈ 3 సెలెక్ట్ చేసుకోవాలి. దెన్ ఈ కార్నర్ లో స్టార్ట్ రికార్డింగ్ అనేది స్టార్ట్ రికార్డింగ్ సో స్టార్ట్ రికార్డింగ్ అనేటువంటి బటన్ మనం క్లిక్ చేసినప్పుడు రికార్డ్ అనేది స్టార్ట్ అవుతుంది. సో దిస్ ఇస్ ద ఇన్ఫర్మేషన్ రికార్డింగ్ టు ద సో యాక్చువల్లీ దిస్ వీడియో వాజ్ డెవలప్డ్ బై ఓబిఎస్ సాఫ్ట్వేర్. సో దీనికోసం మేము ఏమి వాడలేదు, మా కంప్యూటర్ ఒకదాన్ని వాడుకున్నాము. ఒక చిన్న చాంబర్ని సెట్ చేసుకున్నాం. అక్కడ మా ఫేస్ మీద లైట్ వచ్చేలా ఒక 2 ట్యూబ్ లైట్స్ సెట్ చేసుకున్నాం. మా ఇంట్లో ఒక కొన్ని ఎలిమెంట్స్ కోసం డెవలప్ చేసి మీ మెన్షన్ ఆల్ ద
ఇంపార్టెంట్ మెటీరియల్స్. సార్ ఇంకా షార్ట్ టైంలో మీకు ఒకవేళ మీకు ఇది అర్థం కాకపోవచ్చేమో, ఎందుకంటే దీని మీద మేము దగ్గర ఒక 3-4 మంత్స్ బాగా ఎక్సర్సైజ్ చేసాం. తర్వాత మా జువలాజీ కమిటీ అంతా కూడా 3-4 టైమ్స్ మీటింగ్స్ కూడా కండక్ట్ చేసుకున్నాము. ఎవరైతే ఏ ఫీల్డ్లో ఎక్స్పర్టైజ్ ఉన్నారో వాళ్ళ వాళ్ళ యొక్క వ్యూస్ ని షేర్ చేసుకోవడం వల్ల ఇది మాకు ఈజీ అయింది. దాదాపు అందరు చేస్తున్నారు కాబట్టి మీకు కూడా తెలుసని అనుకుంటున్నాం. లేదు దీనికంటే మంచి సాఫ్ట్వేర్ ఏదైనా ఇప్పుడు మేడం 360 వాడతారు, లేదా స్క్రీన్ క్యాచ్ఫై, స్క్రీన్ రికార్డర్, ఇలా వేరే సాఫ్ట్వేర్స్ ఏమైనా ఉన్నా కూడా మీరు వాడినా కూడా ఇబ్బంది లేదు. బట్ ఇదైతే కొంచెం బాగా ఉంది. ఇందాక చూసినట్టు మన ఇమేజ్ అనేది మనకు చక్కగా క్లియర్ గా వెనుకల బ్యాక్గ్రౌండ్ అనేది మనకు నీట్ గా కనిపిస్తా ఉంది. ఓకే, ఇప్పుడు మనం పీపీటీ ప్రిపేర్ చేసుకున్నాము, దెన్ ఒక వీడియోని కూడా రికార్డ్ చేసుకున్నాము. ఆ వీడియో రికార్డ్ చేసుకున్నప్పుడు మన ఇమేజెస్ మనకి ఏది నచ్చితే దాన్ని తీసుకొని వచ్చి పెట్టుకుంటాం. సో ఇక్కడ ఇమేజ్ ఒకటి బాగుంది, ఇక్కడ ఒక ఇమేజ్ ఒకటి బాగుంటుంది. సో డిపెండింగ్ ఆన్ ద కాంట్రాస్ట్ ఆఫ్ ద ఇమేజ్ ద వాల్యూమ్ ఆఫ్ ద వీడియో విల్ బి ఇంక్రీజ్. ఒకవేళ ఆ వీడియో యొక్క వాల్యూమ్ లేదా సైజ్ అనేది ఇంక్రీజ్ అయింది, సో 200 MB కంటే ఎక్సీడ్ అయితే, సో మనం ఈ 4 ఒక ప్లాట్ఫామ్ మీద తీసుకుని వచ్చాక ఫస్ట్ ఒక పీపీటీ, దెన్ వీడియో, దెన్ ఆడియో అండ్ దెన్ పాడ్కాస్ట్, ఇవన్నీ కూడా తీసుకుని వచ్చాక వాటి లింక్స్ ని జనరేట్ చేసి మన గూగుల్ డ్రైవ్ కి అప్లోడ్ చేసి ఆ లింక్స్ ని ప్రొడ్యూస్ చేశాక వాటి ఎక్సెల్ షీట్ లో మనం ఇన్కార్పొరేట్ చేయాల్సి ఉంటుంది. సో అలా మనం చేసేటప్పుడు ఈ వీడియో యొక్క లెంత్ కంటే ఎక్సెల్ అయితే అక్కడ తీసుకోదు. కాబట్టి మనం ముందుగానే ఏం చేయాలి అంటే మనం చేసుకున్నటువంటి వీడియో యొక్క లెంత్ అనేది మనకి ఎక్కువగా ఉంటే దాన్ని తగ్గించుకోవచ్చు. దానికోసం మనకి రెండు ఒకవేళ వీడియోలో ఏమైనా కరెక్షన్స్ ఉన్నా చేసుకోవచ్చు, అలాగే వీడియో యొక్క లెంత్ ఎక్కువగా ఉన్నా కూడా తగ్గించుకోవచ్చు. దానికోసం మనకి రెండు బ్యూటిఫుల్ సాఫ్ట్వేర్స్ ఉన్నాయి. ఒకటి ఓపెన్ షాట్ వీడియో ఎడిటర్, ఓపెన్ షాట్ వీడియో ఎడిటర్. ఇందాక ముందు స్లైడ్ లో చెప్పినట్టు మనకు స్టార్టింగ్ వీడియో ఒకటి ఉంటుంది, ఎండింగ్ వీడియో ఒకటి ఉంటుంది. అది కొంచెం జస్ట్ 30 సెకండ్స్ మాత్రమే ఉంటుంది. దాన్ని ఫస్ట్ ఇంట్రడ్యూస్ చేయాలా, అలాగే లాస్ట్ వీడియోని లాస్ట్ లో ఇంట్రడ్యూస్ చేయాలా, అలాగే మధ్యలో మేము రికార్డ్ చేసేటప్పుడు కొన్నిసార్లు ఏం చేసామంటే మిడ్ నైట్ 1 o'clock 1:30 కూడా చేసేవాళ్ళం. అప్పుడు కూడా ఇంకా ఏమైనా సౌండ్ తగ్గిపోతుందేమో అనుకుంటే రాత్రి కుక్కల సౌండ్ వచ్చేవన్నమాట. పగలంతా ఎక్కడ తీసినప్పుడు కూడా ఈ మిల్ల చప్పట్లు ఇవంతా కూడా సరే నైట్ టైం చేద్దామంటే చాలా ప్రిసీజియస్ గా తీసుకున్నాం. మా తులసి మేడం ఉన్నారు కదా, ఏజీఓ మేడం, తను చాలా స్ట్రిక్ట్ ఇన్స్ట్రక్షన్స్ అనమాట. అంటే జువాలజీకి ఎప్పుడంటే అప్పుడు మేము మీటింగ్స్ కనెక్ట్ చేసుకుంటూ ఉంటాం. శాంసర్ జోన్ నుంచి ఆయన కూడా కొంచెం యాక్టివ్ గా ఉంటారు. సో ఈ మీటింగ్స్ చెప్పేటప్పుడు మన వీడియోస్ అంతా కూడా పర్టికులర్ గా ఉండాలా, ఎక్కడ కూడా మనల్ని ఒక మాట అనకూడదు, ఏదో ముక్కుబడిగా చేసామంటే చేసామన్నట్టు కాదు, కానీ మనం చేసే బోక్ని డెడికేటెడ్ గా చేయాలా, మన వీడియోస్ ఎవరైనా చూసినప్పుడు బాగున్నాయి అన్న మంచి ఉద్దేశంతో చేయాలా అని చాలా సార్లు ఇన్స్ట్రక్ట్ చేసేవాళ్ళు అనమాట. అలాగా చాలా సీరియస్ గా తీసుకున్నారు. అలాగే స్టేట్ ఎక్స్పర్ట్ కమిటీ వాళ్ళ ముగ్గురు కూడా బాగా మానిటర్ చేసి సున్నితంగానే వాళ్ళ ఏదైనా మిస్టేక్స్ ఉంటే వాళ్ళకి రిక్వెస్ట్ చేసి వాటన్నింటి కూడా మాక్సిమం రెక్టిఫై చేసి వాటిని ఒక ప్రాపర్ షేప్ తీసుకుని వచ్చారు. అయితే ఆజ్ అక్కడ ఇంక్లూజ్ చేయడం కరికులం, మన కరికులం మారింది కాబట్టి ఆ పాత వీడియోస్ ని కూడా దగ్గర ఒక 1 month నుంచి మళ్ళీ ఏం చేస్తున్నారు అంటే వీళ్ళు ఎక్సర్సైజ్ చేస్తున్నారు. అవన్నీ కూడా యూస్ఫుల్ ఉన్నాయా, ఏమైనా మనకి పనికిరాని వీడియోస్ ఉన్నాయా, వాటిని ఎలిమినేట్ చేసి కొత్త వీడియోస్ ని మనం ఏం చేస్తే బాగుంటుంది. సో ఇలాగా ఎప్పటికప్పుడు రీఫార్మ్స్ వస్తున్నాయి కాబట్టి వాటికి అనుగుణంగా చేసుకుంటా వస్తున్నాం. సో ఇక్కడ మనం నెక్స్ట్ స్టెప్ ఏంటంటే ఒక పీపీటీని ప్రిపేర్ చేసుకున్నాం. టెంప్లేట్ స్లైడ్ వాళ్ళే ఇచ్చారు, లాస్ట్ స్లైడ్ కూడా వాళ్ళే ఇచ్చారు. మనం వాయిస్ ఓవర్ ఇచ్చాము, దేంతో ఓబిఎస్తో ఇచ్చాము, లేదా మీ ఇష్టం ఓపెన్ ఓబిఎస్ కానీ లేకపోతే స్క్రీన్ క్యాస్ట్ఫై లేదా ఆర్ఎస్ 365 దేనిపైన రికార్డ్ చేయాలి. ఒక వీడియో అనేది రికార్డ్ అయింది. సో ఈ వీడియో రికార్డ్ అయినటువంటి వీడియోకి స్టార్టింగ్ స్లైడ్ ని యాడ్ చేయాలి, అలాగే ఎండ్ స్లైడ్ ని ఎండ్ వీడియోని యాడ్ చేయాలి. దీంతో పాటు ఆ వీడియోలో ఏమైనా అన్నెసరీ వాయిసెస్ ఏమైనా ఉంటే కట్ చేయాలి. ఆ కట్ చేయడానికి మేము ఎంచుకున్నటువంటి సాఫ్ట్వేర్స్, మేబీ ఇంకా చాలా రకాల సాఫ్ట్వేర్స్ ఉన్నాయో తెలియదు, కానీ మా జువాలజీ ఫ్యాకల్టీ కమ్యూనిటీ ఎంచుకున్న సాఫ్ట్వేర్ ఏంటంటే ఓపెన్ షాట్ వీడియో ఎడిటర్. దిస్ ఇస్ ద ఓపెన్ షాట్ వీడియో ఎడిటర్ అండ్ దిస్ ఇస్ ఆల్సో ద ఫ్రీ సాఫ్ట్వేర్. దీనికి మనం ఇన్స్టలేషన్ కి కానీ లేదా వాడుకునే దానికి కానీ మనం డబ్బులు ఏం చేయాల్సిన అవసరం లేదు.
దిస్ ఈస్ అ ఓపెన్ షాట్ వీడియో ఎడిటర్ ఫస్ట్ అపియరెన్స్ ఇలా ఉంటుంది మనకి. సో మనం చేయాల్సిన పని ఏంటి, ఒక వీడియోని ఇక్కడికి అంటే దీంట్లో చాలా పనులు చేసుకోవచ్చు. పిల్లలు ఇమేజెస్ అన్ని కూడా కలెక్ట్ చేసుకొని వాటికి బ్యాక్గ్రౌండ్ సాంగ్ యాడ్ చేసుకొని ఏదో చేసుకుంటారు బర్త్డేవి అలా కూడా చేసుకోవచ్చు. బట్ మన ఎడ్యుకేషనల్ పర్పస్కి దీన్ని మెయిన్గా మనం దేనికోసం వాడతాము అంటే వీడియోని యాడ్ చేయడానికి అలాగే అన్నిసరి కాంటెంట్ రిమూవ్ చేయడానికి. సో మనకి ఏదైతే స్లైడ్స్ కానీ లేదా వీడియోస్ కానీ లేదా యానిమేషన్స్ కానీ చాలా రకాలుగా దీన్ని యూజ్ చేసుకోవచ్చు. మనకి సపోజ్ ఆన్ ఇంపోర్టెంట్ మై వీడియో ఇక్కడ ప్లస్ సింబల్ ఉంది, దీని ప్లస్ సింబల్ కొంచెం టైం తీసుకుంటుందా. సో ఇందులో ఫైల్ ఎడిట్ టైటిల్ వ్యూ హెల్ప్ ఇవన్నీ కూడా ఉంటాయి. దెన్ హియర్ వి ఆర్ హావింగ్ ద ట్రాక్స్. ఈ ట్రాక్స్ లో మనకి సపోజ్ స్టార్టింగ్ వీడియో కావాలి, అందరి ఎండింగ్ వీడియో కావాలి, మెయిన్ వైల్ మనం రికార్డ్ చేసే వీడియో కావాలి, వాటి అన్నింటి కూడా ఇక్కడ ఇన్కార్పొరేట్ చేసుకోవాలి. ఇక్కడ చేసుకునే వీక్ జస్ట్ వీ హావ్ టు డ్రాగ్ అండ్ టు ద టెంప్లేట్స్ స్లైడ్స్. సో లుక్ హియర్ ద వీడియో ఈస్ టేకెన్ టు ద ట్రాక్. సో మనం ఇక్కడ ప్లే చేసినప్పుడు ఆ వీడియో అనేది ఇక్కడ మనకి చూపిస్తుంది ఇలా ఏంటి ఆ వీడియో అన్నది. సో మనకి ఈ వీడియోలో ఏదైనా అన్సరీ కాంపోనెంట్ ఉంది అన్నప్పుడు మనకు తెలియదు. సో దిస్ ఇస్ కాల్డ్ యాజ్ స్లైసర్. ఇప్పుడు నాకు ఈ వీడియోలో మిగతా పార్ట్ నాకు అవసరం లేదనుకున్నప్పుడు ఇక్కడ 3 ఆప్షన్స్ ఉంటాయి. కీప్ బోత్ ద సైడ్స్, కీప్ లెఫ్ట్ సైడ్, కీప్ రైట్. సింపుల్ మూడే మూడు తెలిస్తే చాలు మనకి. ఒకటి ఇంపోర్ట్ చేసుకోవటం వీడియో, రెండోది మనం ఆ వీడియో యొక్క ప్రీవ్యూని ఒకసారి చూడటం. ఈ ప్రీవ్యూని చూసినప్పుడు నేను ఆ వీడియో చూస్తా వస్తాను నాకు ఇప్పుడు ఈ
సైడ్ ఉండే వీడియో నాకు అవసరం లేదు అనుకుంటున్నాను. సో కీప్ ద లెఫ్ట్ సైడ్ వీడియో, సో దెన్ ద రైట్ సైడ్ వీడియో విల్ బి కట్. సో దట్స్ ఆల్. దెన్ అంతా అయిపోయిన తర్వాత సో మనం చాలా స్టార్టింగ్ వీడియో యాడ్ చేసాం, ఎండింగ్ వీడియోని యాడ్ చేసాం. యాడ్ చేసే మెకానిజం ఏంటి సార్, ఇక్కడ నుంచి ప్లస్ సింబల్ యాడ్ చేయడం, మనకి ఏది కావాలంటే దాన్ని తెచ్చి పెట్టుకోవడం అంతే. అవసరం లేదు మనకి ఏదైతే అవసరం లేదు అని
సెలెక్ట్ చేసుకోవాలని చెప్పి చెప్పండి. ట్రాక్స్ నుంచి క్లియర్. ఇప్పుడు మనకి స్టార్టింగ్ వీడియో, దిస్ ఈస్ ద స్టార్టింగ్ వీడియో, ఐఎమ్ టేకింగ్ ద స్టార్టింగ్ వీడియో ఇన్ ట్రాక్. సో ఈ ట్రాక్స్ ఆల్రెడీ క్రియేట్ చేసినాయి కాబట్టి నేను దాన్ని మార్చలేదు. అండ్ దిస్ ఈస్ దిఎల్ఎన్ఎక్స్ ఎండింగ్ వీడియో. సో స్టార్టింగ్ వీడియో అండ్ ఎండింగ్ వీడియో. ఆడియో కూడా ఎక్స్ట్రాక్ట్ చేసి సేమ్ ఆడియో దట్ కెన్ బి యూస్ఫుల్ ఫర్ ద పాడ్కాస్ట్.
లేదు మనం సపరేట్ గా చేసుకుంటామంటే వీ కెన్ డూ సపరేట్లీ ఆల్సో. సో హియర్ ఇట్ ఇస్ ద యాంకర్ స్పాటిఫై సైట్ అండ్ వీ హావ్ టు రిజిస్టర్ ఫర్ ఇట్. కొంతవరకు దీని ద్వారా మనం కంప్రెస్ చేసే దానికి అవకాశం ఉంటుంది.
మనం దీంట్లో ఎక్కువ రీసెర్చ్ చేయాల్సిన అవసరం లేదు. ఎక్కువ రీసెర్చ్ చేస్తే చాలా గందరగోళం అవుతుంది. జస్ట్ మనం ఏదైతే వీడియోని కంప్లీట్ చేయాలనుకుంటున్నామో దాని యొక్క ప్రాపర్టీస్ వెళ్ళి ఒకసారి సపోజ్ మనకి ఈ వీడియో ఉంది. సో దీని ప్రాపర్టీస్ లో దీని ప్రాపర్టీస్ చూసినప్పుడు 46.5 MB 46.5 MB ఉంది. ఈ వీడియోని ఎక్స్క్లూజివ్ గా ఈ LMS పర్పస్ కోసం చేసిందే. సో దీని యొక్క సైజ్ ఏమైనా రిడ్యూస్ అవుతుందో చూద్దాం ఒకసారి. సో జస్ట్ హ్యాడ్ టు డ్రాప్ ద ఫైల్. సో దిస్ ఇస్ అవర్ వీడియో అండ్ ద వీడియో సైజ్ ఇస్ 46.5 MB. డెవలప్మెంట్ ఆఫ్ LMS ఇంపార్టెంట్. ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ రిగార్డింగ్ టు దిస్ టాపిక్ యూ కెన్ ఆస్క్.